之國嘅人民，好消息！而家終於條條大路通向大巫師。好好今天唱着以慶典見證，真美好。唱歌節慶笑語唱我都高興，好事情。完完全全平靜，再也不見對抗，是無疑問的高興，好事情。我哋全靠有你，謝亞哥林達同埋你英俊嘅追求者輝耶羅王子，佢更加係新任嘅烈風部隊嘅隊長。烈風部隊係大巫師為咗捉壞女巫親自召集嘅精英部隊。隊長同大家講下，你有咩感受？驚喜咧？係好啊，你開心就好。大巫師同我從無疑惑的高興，係咪啊，王子？無疑十分高興，正是無疑問此美妙長笑書，從頭落尾精彩不止，裡面無疑是快樂事，係咪啊，Darling？無窮盡快樂事，快樂然又再現，如像有過千百奇遇，再話你知。他永遠也好盡浪，我永遠似不見了，卻永遠滿足大笑。大概好夢成事之日，會開心分秒。親愛嘅哥林達，我哋都戥你好高興。身為新聞秘書，我一直都盡最大嘅努力，確保成個奧之國嘅人民都知道，當你面對可怕嘅西方壞女巫嗰陣時嘅英勇事蹟。聽說過佢有另一眼，係永遠眼望四方。聽說佢會半夜脫皮，絕對快過換襯衣。有野獸在協助逃離，合作照顧及到處理。看佢個心已是變衰，要對付要靠水。變水，快揾個人向他潑水。啲人係冇腦㗎，聽到咩都信。佢話要去幫我攞杯嘢飲，佢份人就係咁體貼㗎啦。因此，絕無疑問的高興，絕無疑惑的高興，即使到明日我會遇上美好，難全部似當初所想，照樣無疑問的高興，確係無疑問的高興，係唔止咁，夢如期實踐，不然卻始終無從預計，怎講得清？大概花多花少也可，大概花心機應結果，大概跌過碰過對過錯過，永久不會白過。如若踏進樂園，快樂園還未夠樂園，但看着華麗舞曲中無盡，笑聲於其中，總有快慰心裏訴，是我有笑意心裏種，大概好夢成事之日，有開心天邊送。你覺得嗎？當美夢看得見是美好，成年沒錯，說腳步踏因有你，全因你，好夢師俾我遇到，有好福氣，無疑問的開心，又無疑問的安心，又人人幸福開心。